안녕하세요. 내가 궁금한 정보입니다. 최근 날씨가 따뜻해지면서 코가 막혀 너무 힘이 드네요. 오늘은 비염을 해결할 수 있는 꿀팁을 알아보겠습니다. 애쉬, 애쉬. 우와, 나 진짜 재채기 너무 많이 나오는데 너무 힘들어. 너 비염 아니야? 봄, 가을만 되면 재채기 나오는 거면 알레르기 비염일 수도 있어. 알레르기 비염? 그게 뭐야? 그냥 감기인 줄 알았는데. 알레르기 비염은 알레르기 원인 물질 때문에 코 점막에 염증이 생기는 거야. 봄, 가을에 꽃가루 때문에 증상이 심해지면 계절성 알레르기 비염이라고 하고, 진먼지 진드기나 동물 피듬 때문에 1년 내내 증상이 있으면 통연성 알레르기 비염이라고 해. 그런데 나는 가을만 되면 코가 간지럽고 재채기 엄청 나오는데 그럼 계절성 알레르기 비염인가? 맞아. 특히 봄에는 오리나무, 개암나무 꽃가루가 많고, 가을에는 잡초 꽃가루가 많아서 증상이 심해질 수 있어. 그렇구나. 그런데 이거 왜 생기는 거야? 알레르기 체질이 있는 사람은 항원에 과민 반응을 보이기 때문에 증상이 생겨. 유전적 요인도 크고 환경적 요인도 영향을 미치지. 부모 중 한 명이 알레르기 있으면 자녀가 걸릴 확률이 50%, 둘 다 있으면 75%까지 올라가. 헐, 그럼 나도 유전인가? 엄마도 비염 있던데. 그럴 가능성 높아. 그리고 환경 요인도 중요한데, 미세먼지나 담배 연기, 공기오염도 알레르기 비염을 악화시킬 수 있어. 그래서 요즘 미세먼지 많을 때 더 심한 거구나. 그럼 이거 어떻게 치료해야 돼? 일단 원인 물질을 피하는 게 가장 중요해. 꽃가루가 많을 때는 마스크를 쓰고 집안은 청결하게 유지하는 거야. 그리고 증상을 완화시키기 위해 항히스타민제나 코스테로이드 스프레이를 사용할 수도 있어. 항히스타민제? 그거 먹으면 졸린다고 하던데. 옛날 1세대 항히스타민제는 졸림이 심했는데, 요즘 2세대 항히스타민제는 졸림이 덜하고 효과도 좋아. 그리고 코 세척도 도움되는데, 식염수로 하루에 23번 코를 세척하면 점막이 깨끗해져서 증상이 완화될 수 있어. 코 세척은 해본 적 없는데 어떻게 하는 거야? 코 세척은 간단해. 준비물은 식염수와 코 세척기야. 식염수는 약국에서 사도 되고 집에서 만들면 물 1리터에 소금 9g을 섞어서 끓인 후 식혀서 사용하면 돼. 그런데 어떻게 하는지 자세히 알려줘. 알겠어. 세면대 위에서 머리를 45도 정도 숙이고 한쪽 코를 위로 향하게 해. 코 세척기에 식염수를 넣고 위로 향한 콧구멍에 부드럽게 주입해. 식염수가 반대쪽 코로 흘러나오도록 천천히 해. 한쪽 코를 세척한 후 다른 쪽 코도 같은 방법으로 반복해. 코를 가볍게 풀어서 남은 식염수와 분비물을 제거해. 처음이라 무서운데 엄마한테 해달라고 해야겠다. 주의사항은 없지? 당연히 있어. 물 온도는 체온 정도로 미지근하게 해야 해. 소금 농도는 너무 진하거나 묽지 않게 해야 하고, 코 세척기는 사용 후 깨끗이 씻어서 말려둬야 해. 하루 2에서 3회 이내로 적당히 사용하는 게 좋아. 너무 자주 하면 코 점막이 건조해질 수 있거든. 알겠어. 꿀팁 정말 감사해요. 그래. 그리고 스트레스도 증상을 악화시키니까 너무 걱정하지 말고 꾸준히 관리해보자. 알레르기 비염, 이제 더 이상 지긋지긋한 병이 아니라면 좋겠죠. 가을에도 건강하게 지내세요. 앞으로도 궁금한 정보에 대해 정리해보겠습니다. 도움이 되셨다면 구독과 좋아요, 알람 설정까지 부탁드립니다.